자, 꿀이에요. 보이시나요? 잘 안 보여요, 저는. 꿀을, 이번에는 꿀을 먼저 비울게요. 지금 2.4kg 꿀 2병을 먼저 비웁니다. 지난번에 제가 더덕꿀을 만들 때 가루를 먼저 넣고 꿀을 위에다가 올렸더니 밑에 가루 섞는 거가 굉장히 힘들었어요. 그래서 이번에는 꿀을 넣고 그 위에다가 가루를 넣는 걸로 그렇게 작업을 해보도록 하겠습니다. 이게 반려 흑더덕, 더덕을 반려를 시켜가지고 분말을 내린 거예요. 이거를 꿀을 비워놓은 여기 위에다가 그대로 어머 나 못살아. 이게 가루가 상당히 곱기 때문에 가루가 지금 장난 아니게 날려요. 조심스럽게 가루를 비웁니다. 그리고 나무 주걱으로 저어요. 지금은 꿀이 2병 들어갔죠. 2.4kg 짜리 2병. 자, 여기 위에 또 꿀을 한번 부어 볼까요? 자, 꿀 2병 2.4kg 또 붓습니다. 자, 지금 반려 흑더덕꿀을 만드는데 여러분들 여기에 전 과정을 제가 오픈을 할 수 있을 만큼 제가 심혈을 기울여 가지고 만드는 거거든요. 자, 다른 거 전혀 안 들어갑니다. 만드는 방법은 굉장히 쉽습니다. 더덕을 반려를 시켜 가지고 흑더덕만 만들면 정말 쉬운데 흑더덕 만드는 이 과정이 굉장히 어려워요. 2병 들어갔고요. 이거를 못 들겠다. 네, 나무 주걱으로 조금씩 저어 볼게요. 꿀이 다 어디 갔냐고요? 꿀이 무거우니까 밑으로 가라앉아 버렸나 봐요. 이렇게 천천히 저어줘야 되거든요. 네, 꿀 2병을 넣고 이제 골고루 저어 보니까 1병 정도. 이게 겨울에는 제가 꿀을 3kg니까 6병을 넣었어요. 근데 여름 되니까, 여름이 아니라 지금 이제 날씨가 따뜻해져 오니까 이렇게 꿀을 1병을 덜 넣어도 충분히 농도가 맞을 것 같아요. 그래서 이번에는 반려 흑더덕 분말 3.2kg에 꿀을 2.4kg 짜리 5병 넣는 걸로 한번 해보겠습니다. 반려 흑더덕을 지금 2번째 도전을 합니다. 지금 이렇게 새 밥통 해가지고 생더덕 20kg를 이렇게 반려를 했습니다. 건조를 하려고 지금 뚜껑을 열었거든요. 12일 만에 뚜껑을 열었는 모습이 이 모습입니다. 아마 밑에 지난번처럼 진액이 또 흘러 있지 않을까
그 진액은 제가 담아서 또 2차 건조에 모두 담아서 하나도 빠져나가는 영양 손실 없게 그렇게 작업하도록 하겠습니다. 네, 백문이 불여일견이고 100번 들어도 한 번 실천하느니 못한 것 같습니다. 그렇게 유튜브로 보고 듣고 이렇게 해도 지난번에는 그냥 물이 흘러도 그냥 건조기에 넣었어요. 오늘은 하다가 이거 아닌 것 같다 해서 이거를 물기를 꼭 짰어요. 꼭 짜가지고 요거는 2차적으로 건조할 때 부으려고 그러려고 물기를 짜고 보니까 이게 30인용 밥솥이거든요. 식당 영업장에 쓰는 대형 밥솥이에요. 물이 이만큼 나왔어요. 이거는 내일 여기에서 조청을 하듯이 여기에서 수분을 날려 가지고 그렇게 2차 건조에 같이 넣어야 될 것 같습니다. 네, 두 번째 경험을 하다 보니 또 나름 요령이 다음번에는 유압기에다가 꾹 짜서 그 물을 조청처럼 달여서 첨가하는 걸로 이 물 하나하나 버리지 않고요. 따로 빼내지 않고 저는 모두 넣어서 그렇게 제품에 충실을 하고 싶습니다. 진짜 발효 흑더덕의 진액 이렇게 추출했는 것들은 밥솥에다가 졸이고 있습니다. 여기에서 대충 수분을 날리고 그리고 건조하고 있는 흑더덕하고 같이 배합을 해서 다시 2차 건조를 하는 걸로 지금 그렇게 작업을 하고 있습니다. 네, 완전히 농축을 시켰습니다. 이만큼 있던 거가 이렇게 내려와 가지고 네, 농축을 시켰습니다. 이제 더덕하고 다시 버물려 가지고 2차 건조 들어갑니다. 네, 진액하고 말린 더덕하고 1차 말린 더덕하고 이렇게 같이 버물렸습니다. 버물렸는데 여기 보면 여기는 안 버물린 거가 있죠. 요거는 밑에 그냥 깔 거예요. 왜냐면 이렇게 진액에 버물렸는 거가 그 부직포에 이렇게 와닿으면 여기에서 진액이 부직포에 빼앗기니까 전 그거 하나도 놓치기 싫어요. 그래서 이렇게 두 개로 갈라서 해서 건조기에 다시 넣습니다. 밑에는 1차 건조했는 거를 깔고 위에 이렇게 진액에 버물렸는 거를 넣고 다시 2차 건조 들어갈 거예요. 이렇게 마른 1차 건조된 더덕을 깔고요. 이렇게 진액에 버물려진 거를 위에다가 올리고 이렇게 다시 건조를 하겠습니다. 발효 흑더덕 2차 건조까지 모두 마쳤습니다. 제가 처음 시도할 때는 그냥 더덕을 1차, 2차 그냥 생각 없이 이렇게 했는데 요거는 1차 건조의 모습이고요. 2차 건조는 거기에 나왔던 반료를 하면서 나왔던 진액들을 모아가지고 버물리다 보니까 이렇게 여러분들 이 모습이 무슨 모습처럼 보이세요? 저는 어렸을 적에 두메 산골에서 자랐기 때문에 그 석탄 있죠? 가루탄, 우리가 연탄, 구공탄 만들기 전에 가루탄 그거를 막 물에다가 개면은 이런 모습이 될 것 같아요. 저는 그런 추억을 가진 여자예요. 네, 이렇게 버물려 가지고 이렇게 그런 모습이 보였는데 요거는 1차의 모습, 더덕의 모습 그대로 가지고 있죠. 그리고 여기에서 또 제가 한 가지 느낀 점. 자, 이게 그냥 부직포예요. 부직포면은 그냥 종이를 이렇게 만든 그런 거잖아요. 그러면 이렇게 힘이 빳빳하면 안 되는데 이게 힘이 빳빳한 이유가 완전히 이렇게 구겨지고 해야 되는데 안 되는 이유가 이 처음에 나왔을 때 여기에 진에 그거를 생각 없이 그냥 부직포에다가 바로 널었어요. 바로 채반을 깔고 채반 위에 부직포를 하고
그리고 이거를 바로 해내놓으니까 여기에서 나온 진액들이 부직포가 먹었어요. 그래서 2차 할 때는 어떻게 했냐면은 요거를 1차 건조했는 거 절반만 진액에다가 버물리고 요런 1차 건조해 가지고 요렇게 요런 것들을 조금은 남겨뒀어요. 남겨둬 가지고 요거를 밑에 깔고 위에다가 이거를 했어요. 그럴 때에 부직포가 어떻게 됐냐면요. 자, 이거는 강목이에요. 강목인데 요게 1차 건조를 했는 걸 밑에 깔고 그 다음에 2차 때 그 진액을 버물려 가지고 위에 깔고 그렇게 작업을 했는 거. 요거는 이렇게 색깔도 그냥 검지 않죠. 검지 않고 요렇게. 그래서 제가 알게 됐습니다. 진액 한 방울도 허투루 버리지 않게 건조하는 방법을 조금 이제 느낌이 왔습니다. 이 작업을 이제 2번을 해봐 보니까 내가 어떻게 작업을 해야 되겠다. 다음번 작업할 때는 이거보다 또 다른 방법으로 또 제품에 영양 손실이 없게끔 그렇게 작업을 해야 되겠다. 그런 생각이 듭니다. 네, 제가 2번째 12월 31일 날 한번 하고요. 그 다음에 음력으로 1월 1일 날 2번째 작업했는 거를 이렇게 정리를 하면서 다시 영상을 찍어 봅니다. 생더덕을 그냥 바로 건조를 했을 때 3.5kg가 나왔습니다. 반려 흑더덕을 해가지고 건조를 했을 때 3.395kg 이렇게 나왔습니다.